నమస్కారం శ్రీ ఆచార్య అనంతకృష్ణ స్వామి గారు. నమస్కారం అండి. 196వ మనీ మంత్ర వీడియో సార్. సో వెళ్ళే కొద్దీ చాలా ఇంట్రెస్టింగ్గా అండ్ చాలా హ్యాపీగా చాలా ఈజీగా ఉంది. దాన్ని అదే విధంగా ఎంకరేజ్ చేస్తూ ఉన్నారు. లాస్ట్ వీడియోలో మీరు ఒకరి యోగాన్ని ఎవరు పంచుకోలేడు, ఒకరి దరిద్రాన్ని కూడా ఎవరు పంచుకోలేరు అని చెప్పేసి అన్నారు. నిజం. మీరు చెప్పిన తర్వాత అందులో కొన్ని లాజిక్లు చెప్పారు, ఒక్కొక్క స్టోరీ లాగా తీసుకొని మరీ చెప్పారు. బాగా రిసీవ్ చేసుకున్నారు దాన్ని. 196వ మనీ మంత్ర వీడియోలో ఏం చెప్తున్నారు సార్? చాలామంది నా దగ్గరకు వస్తారు, బాగా డబ్బున్న వాళ్ళు వస్తారు, క్లాసులకు కూడా వస్తారు. కొందరు అడిగారు, ఆయనకు చాలా డబ్బు ఉంది కదా, ఆయనకు మీ క్లాస్ వినే అవసరమే ఉంది. కరెక్టే కదా, క్వశ్చన్ ఆయన అడిగిన దాంట్లో తప్పలేదు. ఇప్పుడు మాకంటే లేదు, దాని గురించి తెలుసుకోవడానికి కోసం సంపాదించుకుంటాం, ఏదో చేస్తాం. నేను పలానా బిజినెస్ మ్యాగ్నెట్ ఆయన నీదే క్లాస్కి వచ్చే అవసరం ఏముంది, ఎందుకు వచ్చాడన్నాడు. నేను డబ్బు ఉండడం గొప్పతనం కాదు, డబ్బు సంపాదించడం గొప్పతనం కాదు, డబ్బు గురించి తెలుసుకోవడానికి వస్తారు నా దగ్గరికి. అంత డబ్బు ఉంది, పెద్ద బిజినెస్ మ్యాగ్నెట్, అవన్నీ సంబంధం లేదు. డబ్బు గురించి తెలుసుకోవడానికి వస్తారు. డబ్బు గురించి తెలుసుకోవడం ఏంటి, ఇంకా అంత డబ్బుని చిన్నప్పటి నుంచి అనుభవిస్తున్నాడు, గోల్డెన్ స్పూన్తో పుట్టాడు, విదేశాల్లో తిరుగుతున్నాడు. అమెరికా నుంచి మీ క్లాస్కి రావచ్చే అవసరం ఏముంది ఆయనకి? ఎస్. ఇక్కడ ఏం జరుగుతుందంటే, కొంతమందిని చూశాను, నా దగ్గర వచ్చే క్లయింట్స్ చూశాను, బాగా డబ్బున్న వాళ్ళు, రిచ్. నా దగ్గరకు వచ్చేసరికి వాళ్ళ సమస్య ఏంటంటే, ఆస్తులన్నీ స్టక్ అయిపోయినాయి. ఓకే. ఏవైతున్నాయో బిజినెస్లన్నీ స్టక్ అయిపోయినాయి. ఈరోజు కనీసం బండిలో పెట్రోల్ పోసుకోవడానికి లేదు వాళ్ళకి. ఎంత బాధాకరం అంట. అవును, చాలా. కనీసం 500-600 కోట్ల ఆస్తి అండి. నేను ఓపెన్గా చెప్తున్నాను, దీంట్లో దాపరికాలు ఏం లేవు. 500-600 కోట్ల ఆస్తి, కానీ బండిలో పెట్రోల్ పోసుకోవడానికి డబ్బులు లేవు, ఇంట్లో తినడానికి డబ్బులు లేవు. బయట ప్రపంచానికి మాత్రం వీళ్ళు ఒక హైపై స్టేజ్లో ఉన్నారు. మీరు ఐడియా ఉండొచ్చు, మీకు సితారా సినిమా ఐడియా ఉండొచ్చు. సితారా సినిమా ఐడియా ఉండొచ్చు. సుమంది, అది శరత్ బాబు పరిస్థితి ఎంత భయంకరంగా ఉంటుంది. పైనుంచి కోటేసుకుంటాడు, పోమడు లోపల చిరిగిన గుడ్డలు ఉంటాడు. కుచ్చేలము అంటాం, అంటే చిరిగిన బట్టలు వేసుకున్నవాడు. అలాంటి పరిస్థితి వాళ్ళది. వాళ్ళు నా దగ్గరకు వచ్చిన తర్వాత వాళ్ళు ఏడవలేరు, చెప్పలేరు, నవ్వలేరు, సంతోషం లేదు. వాళ్ళ ముఖంలో అసలు ఏంటి వాళ్ళు ఫీలింగ్స్ కూడా ఏం లేవు. ఎందుకంటే వాళ్ళు చిన్నప్పటి నుంచి, వాళ్ళ బుద్ధి తెలిసినప్పటి నుంచి వాళ్ళు ఒక రిచ్నెస్ మెయింటైన్ చేశారు. ఇప్పుడు దాదాపు ఒక 50-60 సంవత్సరాలు వచ్చిన తర్వాత ఈ పరిస్థితుల్లో ఇరుక్కుంటే వాళ్ళు అసలు ఏం కావాలి చెప్పండి. బయటికి ఫంక్షన్లకు కూడా పోలేరు. పోవాలంటే ఒక కారు కావాలి, డీజిల్ కావాలి, పెట్రోల్ కావాలి. అక్కడ వెళ్తే వీళ్ళ హోదాకు తగ్గట్టు ఒక 10-20 వేలు పెట్టాలి, కట్నాల్లాగా ఏదైనా కానీ. ఒక గిఫ్ట్ తీసుకెళ్ళాలి. ఇప్పుడు వీళ్ళని ఎవడు చూడాలి? పోనీ వీళ్ళు ఎవరి దగ్గర అడగలేరు. ఇప్పుడు వీళ్ళు ఒకప్పుడు ఇచ్చారు, బోలెడు ఇచ్చారండి. ఎన్నో పెళ్ళిళ్ళకి, కన్యాదానాలకి, వాటికి వీటికి, అన్నదానాలకి గుళ్ళు కట్టించారు, గోపురాలు కట్టించారు, మసీదులు కట్టించారు, ఎన్నో చేస్తున్నారు. మరి ఎందుకు అలా జరిగింది అది తెలుసుకోవడానికి నా క్లాస్కి వస్తారు. అది అపాయింట్మెంట్ తీసుకున్నాను, పర్సనల్ కలవడానికి కూడా ఇందుకే వస్తారు. ఎంతకంటే ఏం లేదు. ఓకే. ఎక్కడ పొరపాటు జరిగింది ఇప్పుడు చెప్తాను, వినండి. ఇది అందరూ కూడా సరి తీసుకోండి. ఎవరైనా సరే బాగా డబ్బున్న వాళ్ళు ఫస్ట్ దీన్ని సరి చేసుకునే ప్రయత్నాలు చేయండి. ఇంకా మళ్ళీ దీని క్లాస్కి రావాల్సిన అవసరం లేదు. ఇంకేమైనా పర్సనల్ ఉంటే రావచ్చు, కానీ ఇది అందరికి ఓపెన్ కావాలండి. ఎందుకంటే చాలామందిని చూసాను, చాలామంది చాలా రోడ్డు మీదకి వచ్చిన పరిస్థితులు ఉంటాయి. ఇప్పుడు వాళ్ళకి ఏం చేశారంటే, పిచ్చ డబ్బు వచ్చింది వాళ్ళకి, లక్షల్లో కోట్లలో డబ్బు వచ్చింది. వాళ్ళు ఏం చేశారంటే, ఆ డబ్బుని తీసుకెళ్ళి అక్కడ ఇచ్చేసి, ఓకే, ఆ డబ్బుని తీసుకెళ్ళి అక్కడ ఇచ్చేసి నేను పంపించాను అని చెప్పు, అంటే ఆన్లైన్లో ఇది ఇట్లా కట్టేసేయండి, ఓకే. ఇక ఎంతో కొంత డబ్బు ఇంటికైతే తీసుకొస్తారు కదా, ఆ డబ్బును కూడా కనీసం లెక్క పెట్టింది లేదు. ఎన్ని వచ్చినాయి? 5 లక్షల, 10 లక్షల, 50 లక్షల, తీసాలో పెట్టేయండి, తీసేదానిలో తోసేయటం. అది మొత్తం నలిగిపోయినా సరే తోసేయటం. ఏనాడు వీళ్ళు డబ్బుకి రెస్పాన్స్ ఇవ్వలేదు, గౌరవం ఇవ్వలేదు ఏనాడు కూడా. ఇంకా దానికి మాటలు మాట్లాడడం, ఎంతరా, ఎంత ఉంది, ఎంత కావాలి, తీసుకెళ్ళాడు ఉంది, నేను చూసుకుంటాను, ఎంత కావాలి చెప్పు. ఎప్పుడు కూడా ఈ అహంకారం మాటలు వద్దు డబ్బు విషయంలో. ఏనాడు కూడా డబ్బుకి మర్యాద ఇవ్వలేదు. అప్పుడు డబ్బు మనకు వచ్చింది, దాన్ని మర్యాదపూర్వకంగా తీసుకొచ్చి ప్రేమతో మీరు బీరువాలో పెట్టాలి, లేదా మీ లాకర్లో పెట్టాలి, ఓకే. మళ్ళీ ట్యాక్సులు పర్ఫెక్ట్గా కట్టాలి, గవర్నమెంట్కి పన్నులు కరెక్ట్గా కట్టాలంటే దానికి ఒక సిస్టమ్ ఉంది. ఆ సిస్టమ్ని మీరు ఫాలో కావాలి.
ఇక దానికి మనకు ఏమేమి చేస్తారో అవన్నీ నేను ఇక్కడ అక్కడ మాట్లాడితే బాగుండదు. ఆ ట్యాక్సులు కూడా సరిగా పే చేయకుండా ఎన్నో లొసుగులు ఉంటాయి. అవన్నీ చేయొద్దు. ఎందుకంటే రాజులాగానే బతకాలి. రాజులాగానే బతకాలి. మీరు అంత పెద్ద కోటీశ్వరుడు ఉంది ఒక రాజులాగా ఉన్నప్పుడు మళ్ళీ మీరు దొడ్డిదారిలో పోయే అవసరం లేదు. దొడ్డిదారిలో పోయేసి ఆ డబ్బుని మీరు మోసం చేస్తున్నారు. మిమ్మల్ని మీరు మోసం చేసుకోవడం కాదు. ఇప్పుడు గవర్నమెంట్ ట్యాక్స్ కరెక్ట్గా పే చేయాలి. చేయకుండా మీరు ఏం చేస్తున్నారు, మీకు మీరే పే దాన్ని మోసం చేసుకుంటున్నారు. ఇప్పుడు అది ఎక్కడ ఉంటుందండి మీ దగ్గర? ఇవన్నీ జామ్ అయిపోతాయండి. ఏనాడు కూడా డబ్బు గురించి అహంకారంగా మాట్లాడిన మాటలు కానీ, లేదంటే డబ్బును మీరు కేర్లెస్ చేశారు. డబ్బును కనీసం ఇంటి దగ్గర రానియలేదే, అట్నుంచి అటే ఇచ్చేసేయి, లేకపోతే అక్కడ పెట్టేసేయి, తీసుకెళ్ళి లోపల తోసేయడం. ప్రేమపూర్వకంగా ఒకసారి దాన్ని చూసారా కళ్ళతోనే, మూట విప్పేసి చూసారా, కనీసం చేతులతో పట్టుకున్నారా, స్పృశించారా? ఏనాడు కూడా మీరు చేయలేదు. ఇప్పుడు ఏమైపోయింది, అది మీకు దూరం అయిపోయింది. చేసిన పొరపాట్లది ఏడ్చేశాడండి ఆయన, ఏడ్చేశాడు. ఎంత పర్ఫెక్ట్గా చెప్పారండి. అసలు ఈ ఊహ కూడా రాలేదండి మాకు. ఎందుకంటే పుట్టి నుంచి గోల్డ్ స్పూన్తో పుట్టాడు ఆయన. అమ్మ నాన్న నుంచి మంచి ఆస్తులు కలిగినాడు, బాగా డబ్బులు ఉన్నాడు, ఎప్పుడు మండలుతున్నా అంతా ఉంది. ఎటు పోయింది, ఎందుకు పోయింది? మీరు గౌరవించలేదు దాన్ని. రెండో, అన్ని లక్షల కోట్ల ఆస్తులు వచ్చినాయా, అంత సంపాదించారా? ఏరడన్న ఒక దానం చేశారా? మేము బోలెడు చేసామండి, అక్కడ అన్నదానానికి ఇచ్చాము, దానికి ఇచ్చాము, దీనికి ఇచ్చాము. అది కాదు, నేను చెప్పాను 100 సార్లు చెప్పా. 10%, 10% ఖచ్చితంగా తీయాల్సింది. తీసేసి మీరు ఎలా డబ్బు వస్తుంది, అప్పు తెచ్చినా సరే అప్పులోంచి కూడా మీరు ఇవ్వాలని చెప్పాను నేను. 10% తీసి ఇమీడియట్లీ మీరు ఇచ్చేయాలి. దాన్ని ఏమాత్రం మనం కొందరు నా దగ్గర ఉన్నారు స్టూడెంట్స్, ఇంకా నాకు డబ్బు రావట్లేదు సార్. అది మరి నువ్వు దశాంశం తీసావా? తీశాను. మరి ఎందుకు రావట్లేదు? లేదు సార్, తీసి పక్కన పెట్టాను. ఆ ఒకటేసారి మొత్తం ఒక లంసమ్ అమౌంట్ ఇచ్చినాక ఇద్దాం. నీకు ఎందుకే లంసమ్ అమౌంట్ వచ్చేదాకా ఎందుకు అవుతుంది? అక్కడ నువ్వు డబ్బుని ఆపేసావు, నిలిపేశావు, కాబట్టి అది రావట్లేదు. ఇది తీసేయి, ఎలా వస్తుంది? నీకేం తోచలేదు. ఒక 100 రూపాయలు నీ దగ్గరకు వచ్చాయి, 10% 10 రూపాయలు తీసావు. దాన్ని ఏం చేయాలో అర్థం కాలేదు. ఒక కిరాణ్ కొట్టుకు వెళ్ళేసి ఒక బిస్కెట్ ప్యాకెట్ తీసుకొని అక్కడ ఉన్న కుక్కకు పెట్టు, అయిపోయింది. నీది 10% క్లియర్ అయిపోయింది. కానీ మీరేం చేస్తారు, నేను గోశాలకే ఇవ్వాలి, లేదంటే నేను అన్నదానానికి ఇవ్వాలి, నేను తిరుపతి వెళ్ళినప్పుడు ఇవ్వాలి, అప్పటిదాకా దీన్ని జమ చేసుకుంటూ కూర్చుంటారు. ఇప్పుడు వచ్చే అమౌంట్ రాదు నీకు. ఎలా వస్తే అలా డిస్ట్రిబ్యూట్ చేయ కదా. లేదంటే ఇంట్లో పిల్లలు ఉన్నారు, వాళ్ళకి పనిచేయండి. హ్యాపీ ఎంతో చాలా ఫ్రీగా వాళ్ళు ఎంత ఫీల్ అవుతారు, ఎంత ఆనందంగా ఫీల్ అవుతారు. ఇలా మనం చేసే పొరపాట్లు, ఈ చేసే పొరపాట్ల వల్ల ఏమవుతుందంటే మనకు డబ్బు రావడం అనేది ఆగిపోతుంది. దాంతోపాటు ఆస్తులు జమ కావడం కానీ, లేదంటే అన్ని రకాలకు స్టక్ అయిపోతుంది. ఇంకా ఏం చేస్తారంటే, మీరు ఎంత పెద్ద అమౌంట్ వచ్చినా ఏం చేసినా సరే ఖచ్చితంగా 10% తీస్తూ, ఇంకా వీలైతే మీరు మీ ఎంజాయ్మెంట్కు బాగా ఖర్చు పెట్టండి. ఓకే, ఇది చాలామంది మర్చిపోతున్నారు. నేనేమన్నాను, మిమ్మల్ని మీ ఆత్మను ముందు మీరు సంతృప్తి పరచుకోవాలి. ఆయన అన్ని కోట్లు ఖర్చు పెట్టాడు, అంత చేశాడండి, అంత పెద్ద బిజినెస్లు చేశాడా? నేనన్నాను, అవన్నీ వదిలిపెట్టండి. మీ సొంతంగా మీకోసం మీరు ఇప్పటి వరకు ఒక 50 లక్షలు ఖర్చు పెట్టుకున్నారా అని అడిగాను. నా కోసం ఏముంటుందండి, ఆ సూట్లు బిట్లు తీసుకుంటాము, బర్త్డే వచ్చినప్పుడు మేము మామూలు కామన్గా అన్నీ చేస్తాం. మీకు మాత్రమే, మీ దాంట్లో మీ భార్య లేదు, మీ పిల్లలు లేరు, ఇంకెవరు లేరు, మీ స్టాఫ్ కూడా లేరు. మీకంటూ మీరు ఎప్పుడన్నా ఒక 50 లక్షలు ఖర్చు పెట్టి ఎంజాయ్ చేశారా? ఆలోచించాడు ఆయన. సెమినార్లు లేకపోతే ఆయన రిసీవ్ చేసుకోవడం అక్కడ వాళ్ళంతా పెడతారు. మీకోసం మీరు ఎప్పుడైనా చేస్తారు? చేయలేదే. ఎప్పుడు హడావుడే. ఏనాడన్నా ప్రశాంతంగా కూర్చుండి మీ యొక్క ఆత్మకు సంతృప్తిని ఇచ్చారా? లేదే. ఎప్పుడైనా మాట్లాడారా మీ ఇన్నర్ మైండ్తో? మిత్రమా, ఇంత ఇచ్చినావు, నువ్వు నీకేం కావాలి చెప్పు, నీతో ఎలా ఉండాలి చెప్పు, నేను చాలా బాగున్నాను. నీ ఆత్మతృప్తి కోసం మీరేమైనా కొనుక్కొని వేసుకున్నారా? లేదా. నీ డ్రెస్సు నీ భార్యను సెలెక్ట్ చేయాలి, నీ నగలు నీ భార్యను సెలెక్ట్ చేయాలి, నీకు అవసరం ఉన్నాయి. నీ ఇండివిజువాలిటీ ఏమి లేదా అక్కడ, అన్ని వేరేల మీద ఆధారపడ్డమే. నీకంటూ నీకు ఒక తృప్తి లేదా? ఎప్పుడు చేశారు మీరు? ఎప్పుడు ఆనందంగా ప్రశాంతంగా ఉన్నారు మీరు? కనీసం ఒక 10 నిమిషాలు ఎప్పుడన్నా మీరు బెడ్రూమ్లో హాయిగా ప్రశాంతంగా కూర్చుండి మీ ఇన్నర్ మైండ్తో మీరు మాట్లాడుకున్నారు? లేదు సార్. అందుకే ఈ పరిస్థితి వచ్చి, ఈ దుస్థితి వచ్చి. కాబట్టి ఇక నుంచి పొరపాట్లు చేయకుండా చెప్పినట్టు చేసుకొని హ్యాపీగా ఉండండి, బాగా సంపాదించండి. థ్యాంక్ యూ సో మచ్ సార్. ఎందుకంటే మీరు చెప్పిన తర్వాత చాలామంది ఒక్కసారి వెనక్కి వెళ్ళి థింక్ చేస్తారు, ఎవరైతే సంపాదించుకున్నారో. ఇప్పటిదాకా వాళ్ళకి ఐడియా రాలేదు, షాక్ అయిపోతారు అంతే. ఈ వీడియో అటువంటి వాళ్ళకి బాగా కనెక్ట్ అవుతుంది. ఖచ్చితంగా కావాల్సిందే. అందరూ బాగుండాలని కోరుకునేది. ఇప్పుడు అది ఎంత బాధాకరం అంటే, చిన్నతరం నుంచి పైకి వెళ్ళడం ఓకే,
వాడు మళ్ళీ పడిపోయిన తట్టుకోగలుగుతాడు. కానీ చిన్నప్పటి నుంచి ఒక స్థాయికి వెళ్ళి మళ్ళీ వెనక్కి వస్తే అది నానా భయంకరంగా ఉంటుంది, అసలు తట్టుకోలేడు వాడు. అట్లాగని చెప్పేసి చావలేడు, ఎందుకంటే బోలెడు ఆస్తులు కళ్ళ ముందు కనిపిస్తున్నాయి. ఫ్యూచర్ ఇవ్వాలి, పిల్లలకి ఇవ్వాలి, ఆయన మీద ఆధారపడే వాళ్ళందరికీ ఇవ్వాలి, అలాగని చావలేడు, అలాగని బతకలేడు. ఈ మధ్యస్థంలో ఎంత కొట్టుమిటాల్సి వస్తుందంటే అది మామూలు నరకంగా ఉండదు. దీంతో అందరూ రిలాక్స్ అయిపోవచ్చు, బ్రహ్మాండంగా ఇలాంటి సమస్యలు లేకుండా హ్యాపీగా బతికేయండి. షూర్ సార్, థ్యాంక్ యూ సో మచ్ సార్.